FC มีผู้ไหนมีโชคมีหมานนำบ่นี่ เลขหลวงพ่อกับเลขแม่เพ็ญ ที่เข้ามาตรงๆ เนี่ย ที่เข้ามาเนี่ย 267 276 เนี่ย ดีจนเกือบสิเข้าสามตัวเนาะ เนี่ยคือ 276 เนี่ย ของแม่เพ็ญที่นั่งเรือโบราณ เดี๋ยวสิไปติดตามให้ ถ้าตัดสองตัวกับ 67 นี่จังเสียครับ 67 76 มี 67 72 62 อันนี้ตัดไว้ ตั้งแต่ว่ามันหังบ่ได้ อันนี้ ใบสรุปเนี่ย มันอะ เฮาบ่ได้ลงหลาย ถือว่ามันเด่น 67 ก็เลยตัดตั้งแต่ 67 สองตัว 27 26 บ่ได้ลง ให้เบิ่ง ก็มีสามตัวนี่ที่ให้เบิ่ง ให้เบิ่งชัดๆ เด้อ เนี่ย อย่าให้เพิ่นเห็นตัวเลขมั่วๆ ให้เพิ่นเห็นชัดๆ นี่ล่ะ นี่ล่ะมันเป็นจังซี่ นี่คือติดตามเรือโบราณ ที่เคยฮือฮามาแล้ว งวดนี้ก็เข้าอีก FC มีผู้ไหนมีโชคมีหมานบ่บัดนี้ บัดนี้ของหลวงตาก็คือกัน ของหลวงตาก็ 627 คือกัน ของหลวงตาที่เพิ่นเอาคลิปที่เพิ่นเอาตีนเหยียบไว้น่ะ ที่ผมไปถ่ายวัดป่าน่ะ ที่เพิ่นเอาตีนเหยียบไว้อะ นั่นละ มีเข้า 627 คือกัน มานี่มาสรุป มาเลขสรุปเนี่ย เลขสรุปนี่ ผมสรุปให้จังซี่ บัดนี้นี่คือความมักความชอบ ผมก็เลย อันนี้บ่เป็น บัดนี้เลขวิ่งอะ เลขนี่เห็นบ่ เข้าทั้งอันนี้เลยนี่ ทั้ง 9 ทั้ง 7 เลยนี่ ที่ผมบอกให้เด่น 7 บนนี่ 7 7 มาอีหลี 7 คือเด่นบน เนี่ยล่ะ ที่ผมบอกว่าติด 7 ให้เล่นบน ที่ติด 7 ให้เล่นบนเนี่ย คือจัง 7 เนี่ย 667 679 627 เนี่ย แล้วก็ 267 เนี่ย บัดนี้ผมก็เลยว่ามันเนื้อที่มันน้อยแล้วนี่ ผมก็เลยตัดตั้งแต่ 67 97 27 บ่ได้ดึงมา แล้วก็มาใส่ 92 เพื่อหลัก 9 หลัก 2 มาชอบหลัก 0 นำ อันนี้ให้กันไว้ 03 0 50 30 นี่ เพราะผมมักเลข 0 มักข้างล่าง มันก็มาข้างล่างอีหลี 0 เนี่ย ที่มีเลขให้เบิ่งก็มีส่ำนี่แหละครับ ผู้ไหนก็ ถ้าสิมีหยังก็คงจังโทรหาผม มื้ออื่นก็ หลังจากอันนี้แล้ว ผมก็สิได้ไปหาเพิ่น ที่ทางหลวงพ่อ หลวงพ่อเพิ่นให้มา เข้าทั้งบนแล้วก็เข้าเลขท้าย เลขท้ายสามตัว เลขท้ายสามตัวหลังนำ 363 ที่เพิ่นเอาตีนเหยียบไว้อะ ให้ FC เบิ่งเอา พิจารณาเอาเบิ่งว่า อันนี้เพิ่นบ่ จังซั่นจังซี่ สิ่งที่เหลือนอกนั้นมีตั้งแต่ใกล้ อันนี้เข้าต่อสอง ไอ้นี่เบิดเลยบ่ได้ มันบ่ติดสอง มีตั้งแต่ 67 67 อันนี้ก็มีตั้งแต่ 6 กับ 7 อันนี้ก็ 6 กับ 7 ที่ผมได้มานี่ ขาดสอง มี 267 276 ก็มีตั้งแต่แม่เพ็ญนั่งกับเรือโบราณ มีเรือโบราณแล้วก็ของหลวงพ่อสองหม่อง เอาส่ำนี้ละ